เวลา 16 นาฬิกาเถิง 17 นาฬิกานะ ตะกี้ก็นึกว่าต้านอาจ๋ารย์เสน่ห์กาหลงจะเข้ารายก๋านยาวไปเลยอี้เนาะ ตั้งแต่ 15 เถิง 17 โอ้ เป๋นว่าเปิ้นออกชั่วโมงเดียวกั๋นอย่างฮู้เนาะ ก็ว่ากั๋นไป ต้านอาจ๋ารย์ก็สุขภาพยังบ่โอเค 100% เตื้อเนาะ เจ็บมันเป๋น เปิ้นเป๋นหวัด แล้วก็หวัดลงคอ หวัดลงปอดนะ ศรัทธา จากเกิดเนื่องจากภูมิแพ้เนาะ ต้านอาจ๋ารย์ตั๋วล่ำบ่ได้นะ เป๋นคนขี้โรคนะ เป๋นภูมิแพ้ แพ้ฝุ่น แพ้สี แพ้อะหยัง ก็เลยเป๋นหวัด ฮักษาตั๋ว ต้านอาจ๋ารย์ หลายคนนะ พระนักจัดรายก๋านของเฮานี่นะ ดูตางนอกสีแข็งแรง แต่ตางในนี่เป๋นโรคง่ายกว่าเปิ้นนะ อาจ๋ารย์ใหญ่ ต้าน ผอ. คลื่นสีขาว อันนั้นก็ภูมิแพ้เหมือนกั๋น แพ้อากาศ อากาศเย็นก็บ่ค่อยไหว เป๋นฝุ่นละออง เป๋นอย่างนี้ โอ้ เป๋นหวัดนะ หลายคนหลายต้านเป๋นเหมือนกั๋นเนาะ ศรัทธา อาตมาก็ถ้าจะแข็งแรงอะละของเก่า แต่ว่ามีโรคอื่นเยอะนะ ถ้าภูมิแพ้เนี่ยมันก็ตะหือ แต่ว่าโรคอื่นก็มีอยู่หลายอยู่ แต่เป๋นโรคลึกนะ ศรัทธาอดเอาเนาะ อ่ะ วันนี้ได้มาปบปะกั๋น ศรัทธาญาติโยมปี้น้อง ตางเจียงใหม่ ตางเมืองฝางเนาะ เมืองฝางก็ฮับสัญญาณนะ เมืองฝางนี่ 98 จุด แต่เฮ้อ ใผบอกคือกำแจ๋งนี่ อาตมาแม่จงดีบอกแล้ว อาตมาจ๋ำบ่ได้ บ่ได้จดไว้เนาะ 98.00 หรือว่า 89 98 ยังบ่แน่ใจ๋ แต่ว่าเป๋นวิทยุของคณะสงฆ์อำเภอฝาง ในเมตตาของหลวงป้อพระครูสุจิตตานุรักษ์เนาะ ได้ออกอากาศไปตางเมืองฝาง แม่อาย ไชยปราการ ในสามอำเภอใก้กั๋นหั้น แล้วก็ของสถานีวิทยุวัดหนองก๋ายนะ สองคลื่นก่อนนะ ในช่วงเวลานี้ กับของวัดฝายหิน กิ๋นวงกว้างไปอยู่เนาะ ของวัดฝายหินนี่อยู่ในอำเภอเมือง แล้วก็อำเภอรอบๆ อำเภอเมืองแม่นหมดเลย จ๋นลดเถิงลำปูนเพ่นเนี่ย ของตางลำปูน ของตางจอมตอง ดอยหล่อนี่ก็ฟังจากวัดฝายหิน บางจุดก็ฟังได้อยู่ บางตี้ก็ข้ามกระโดดไปแผวเถินปู้นน่ะ เออ เนาะ สถานีของวัดฝายหินก็เป๋นสถานีในเครือข่ายตี้บริการในเจียงใหม่ ของตางเจียงฮาย เวียงป่าเป้าอย่างนี้ ช่วงนี้ยังบ่ออกเตื้อ ศรัทธา มีแต่ลำปาง เจียงใหม่เนาะ แล้วก็อำเภอของเจียงใหม่ไปเถิงฝาง แม่อาย ไชยปราการ อย่างตี้บอก ขอบคุณทุกสถานีตี้ฮับสัญญาณอยู่นะ เจริญสุขกับอี่ป้ออี่แม่ทุกคนทุกท่านตี้ฮับฟังรายการอยู่ สำหรับปี้น้องลำปางฟังอยู่ตรงไหนเนาะ แต่ว่าวันซืน โอ้ เสียงมันโอโออาอา อาจ๋ารย์ เสียงมันบ่ชัด แต่วันนี้เสียงชัดเจนกว่าเดิมนะ บ่มีโซ่โซ่ซ่าซ่าแล้ว บอกกั๋นจิมเนาะ ปี้น้องตางนาจลากา ปี้น้องตางแม่เลี้ยงกา แม่แก้วนะ แม่แก้วบ้านแม่เลี้ยง ถ้าได้ยินแล้วนะ ได้ยินเสียงนี้ หรือว่าปี้น้องบ้านแม่ลูน เตยา หาดปูได้ ถ้าได้ฟังรายการ โอ้ เสียงชัดเจนดี เดี๋ยวบอกจิมนะ ปี้น้องตางบ้านแลงตวยนะ แม่จันดี เท้ามณี บ้านท่าสีตวย วันก่อนนี้ถ้าจะบ่เถิง ถ้าเถิงนี่แม่จันดีโทรมาละนะ แม่จันดี เท้ามณี ท่าสีนะ แม่บุญนัก วุฒิเดช บ้านนาแช่เนาะ นากวาง นาฟานลุเนาะ ก๋างวันนี้จะฟังกั๋นก่อจ๊ะนี่ ต้องเช็คต๋อนเย็น ศรัทธา 19 นาฬิกาเถิง 20 นาฬิกานี่ เปิ้นจะฟังกั๋นเยอะ ได้ถามเปิ้นได้เนาะ ว่าฟังชัดเจนดีกับบ่ชัดอย่างใด บางคนตี้ห่มฟังเพลงก็ฟังเพลงจุใจ๋อะ ตั้งแต่ 8 9 โมงมานี่เพลงเป๋นเพลงมายาวเลยเนาะ ศรัทธาญาติโยม ก็ต้องขอบคุณกับศรัทธาญาติโยมทุกคนทุกท่านนะ ตี้ติดต๋ามฮับฟังรายการ ฮับฟังรายการสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายของคลื่นสีขาวเพื่อชาวประชาอยู่ในขณะนี้ทุกคนทุกท่าน ก็ขอหื้อท่านเจ้าตังหลายนั้นอยู่ดีมีสุข อายุมั่นขวัญยืน ฮิก็ปันมาหาก็ปันได้นะ เดินตางขึ้นเหนือล่องใต้อย่างใด ก็ขอหื้อได้ปลอดภัยในทุกเส้นทาง อ่ะ วันนี้ปบปะกั๋นแล้ว นำสาระธรรมมาสนทนาบอกกล่าวแบ่งปั๋นสักเล็กน้อย ศรัทธาญาติโยม เฮาไปงานศพกั๋นบ่อยๆ คงจะเกยหัน แล้วก็คงจะเกยทำด้วยเนาะ ทำอะหยัง หันอะหยัง อาจ๋ารย์ หันกั๊วข้าวตี้ตั้งอยู่หน้าหีบศพ หน้าโลงศพ ถ้าโลงศพอยู่ตี้บ้าน บางพ่องก็เอาตั้งบนโลงเลยนะ ศรัทธา บางพ่องก็ทำดีหน้อย เอาตั่งไปวางแมะโลงศพหั้น เอาตั้งไว้ตี้ข้างโลงศพหั้น นะ เปิ้นจะมีตะเกียงนะ สิ่งนึ่งตี้ตั้งใก้ มีตะเกียง มีกระถางธูปเนาะ ศรัทธา ตะเกียงกระถางธูป บ่าเดี่ยวนี้ บ่าก่อนนี้เอาวางใก้ตี้หีบศพหั้นเลย แต่บ่าเดี่ยวนี้ก็เข้าใจ๋กั๋นนักขึ้น เพราะว่าถ้าจุดธูปในบ้านก็ดีนะ จุดเตียนในบ้านก็ดี ควันมันอึบมันอับมา มันหมุนเวียนอยู่ในหั้นลำบาก เปิ้นจะเอามาจุดตังตี้มันโล่งๆ นะ ตังนอก ตังตี้มันโล่งๆ หน้อยนะ เข้าบ้านมาอาจจะเป๋นหน้าเต็นท์ ก่อนจะเข้าในบ้านไปอะ เอาตั้งตังนอก มีฮูปเหีย แน่ มีฮูปอยู่หั้นเหีย แล้วเขียนนั้น มีธูปนะ มีจุดอัน ตะเกียง บางเตื้อก็เป๋นเตียนนะ บางตี้ก็เป๋นโกม แต่ส่วนใหญ่เมืองเหนือเฮาจะเป๋นโกม โกมแล้วใส่ในปิ๊บแหมกำ ทำไมต้องใส่ปิ๊บ อบโกมก่าอาจ๋ารย์เนาะ ไก่อบฟางก่า บ่ใจ้นะ ตี้ใส่ในปิ๊บก็เพราะว่าลมนะ ถ้าบ่ใส่อย่างอั้นลมมันปั๊ดนะ เปิ้นนิยมเอาอัน คนเฮาก็พลิกแพลงหัวดีเนาะ ศรัทธา เอาอันปิ๊บขนมปังนะ ตี้มันมีกระจกเนี่ยนะ ตุบกระจกออกเหีย เอากระจกออกเหีย มันได้ สำหรับคนจุดไว้ทำไม จุดอันต๋ามโกมตลอด ห้ามดับนะ ห้ามดับ เติมน้ำมันตลอด จ๋นไปเถิงป่าจ๊าปู้นนี่วะ อันนี้คือฮีตฮอยเยียะ เยียะบ่าหยัง ศรัทธา บ่ต๋ามโกมบ่ได้กา ต๋ามโกมเปื้อจะจุดธูปกา บ่ใจ้นะ มีเหตุผล เนี่ย เดี๋ยวว่ากั๋นเนาะ ต๋ามโกมทำไมนั่นนะ นี่ก็คือสิ่งตี้เฮาหัน แล้วก็หันกับข้าว สำรับกับข้าวไปวางไว้ตี้หน้าหีบศพทุกวัน ทุกมื้อข้าวต๋อนเจ๊าก็เอาไปวาง ขวายมาต๋อนกิ๋นข้าวตอน ก่อนกิ๋นข้าวตอนก็เอามาเก็บ เก็บแล้วก็เอาไป แล้วแต่เนาะ เอาไปหื้อหมาหื้อหยังก็นี่ไป ส่วนใหญ่คนบ่เอามากิ๋น หาว่าเปิ้นศพมากิ๋นแล้ววะ เข้าใจ๋ถูกกา ก็บ่ถูกอย่างใด นี่ศรัทธาญาติโยม วันนี้จะเอาเรื่องราวนี้มาอู้มาจ๋าศรัทธาอี่ป้ออี่แม่ ได้ฮับฟัง บางครั้งบางทีนะ เปิ้นเรียกว่าหญ้าปากคอก หรือว่าสิ่งตี้เฮาหันบ่อยๆ เนี่ยนะ เฮาก็บ่ฮู้ความหมายนะ บ่ฮู้นะ บางคนก็เข้าใจ๋ว่าอี่ป้ออี่แม่นะ ยังกิ๋นข้าวอยู่เอียะ ศรัทธาญาติโยม คนต๋ายจะไปกิ๋นอย่างใด ถ้าลุกมานั่งกิ๋นหั้นงุมๆ นี่ต๋ายนะ วิ่งกั๋นนะ ปาลับเลยกั๋นแล้วกั๋น เปิ้นบ่ลุกมากิ๋น วิญญาณเปิ้นลุกมากิ๋นวะ วิญญาณมาดมมาหยังก็ปอละนะ บางคนหันแมงงนไปจับก็ เฮ้ย หั้นโล เปิ้นกิ๋นหั้นโล เอียะ โห ไปหาว่าคนเฒ่าเป๋นแมงงนเนาะ ศรัทธา คนสมัยเก่าก่อนโบราณนะ ศรัทธาเฮย เปิ้นเป๋นคนตี้ เยียะหยังมีหลักมีก๋าน มีเหตุมีผล มีเหตุผลรองฮับนะ ตี้ต้องทำแบบนั้น ถามว่าเปิ้นบ่ฮู้กาว่าคนต๋ายบ่ลุกมากิ๋นแล้ว กิ๋นบ่ได้แล้ว โอ้ จะใดบ่ฮู้ว่า เปิ้นซ้ำฮู้กว่าเฮากา เพราะอะหยัง ตี้เปิ้นเอาไปตั้งไว้นั้น มันมีปริศนาธรรมลอ ตั้งไว้เป๋นปริศนาธรรม หื้อคนตี้เป๋นลูกเป๋นหลาน เป๋นญาติกาวงศ์วาน ได้ฮู้ได้หันและฮู้ตัน กึ๊ดพินิจพิจารณา อาหารมื้อสุดท้าย จริงๆ แล้วมีไว้เพื่อเตือนใจ๋คนเป๋น นี่ เตือนอย่างใด เตือนใจ๋คนเป๋นอย่างใด เปิ้นวางสำรับกับข้าวหน้าหีบศพ ทำไปเพื่ออะหยัง เฮาต้องมากึ๊ดกั๋นดู ลองมา ลองมาพิจารณากั๋นดูศรัทธา ในเรื่องนี้ข้อตี้นึ่งนั้นเปิ้นสอนเรื่องความบ่เที่ยงนะ ความเป๋นอนิจจังของสรรพสิ่งตังหลาย ข้าวคือสิ่งสำคัญสำหรับคนตี้มีชีวิตอยู่หรือว่าคนเป๋นเนี่ย แต่คนตี้อยู่ในโลงนั้น มีข้าวก็บ่กิ๋น มีเงินก็ใจ๊บ่ได้ มีญาติปี้น้อง มีลูกมีหลานก็อู้บ่ได้แล้ว เพราะอะหยัง ก็เพราะต๋ายไปแล้วนั่นเอง ชี้หื้อเฮาหันว่าเมื่อความต๋ายมาเถิง สิ่งตี้เกยจ๋ำเป๋น สิ่งตี้เกยกิ๋นเกยยีดทุกวันทุกวัน ศรัทธาญาติโยม ก็บ่มีความหมายแล้ว ไร้ความหมายสำหรับคนตี้ต๋ายไปแล้วนะ สำหรับคนตี้ต๋ายไปแล้วบ่มีความหมายแล้ว แล้วก็เตือนหื้อคน ฮู้คุณค่าของก๋านมีชีวิต คนเป๋นยังกิ๋นได้ ยังทำงานได้ ยังพูดได้ ทำความดีได้ ทำอะหยังได้หมดนะ ศรัทธา ตี้จะทำ แต่คนต๋ายนั้นหมดโอกาสแล้ว หมดสิ้นทุกอย่างลงแล้ว สำหรับกับข้าวหน้าหีบศพจึงเป๋นเสียงเตือนว่า ตราบใดตี้เฮายังมีลมหายใจ๋อยู่ อย่าได้ประมาทในชีวิต ศรัทธา อย่าได้ประมาทในชีวิต ปมาโท มัจจุโน ปะทัง ความประมาทเป๋นบ่อเกิดแห่งความต๋าย อัปมาโท อมตัง ปะทัง นะ ความบ่ประมาทเป๋นบ่อเกิดแห่งความบ่ต๋าย นะ ศรัทธาญาติโยมตังหลาย ถ้าบ่ประมาทในชีวิตในวัย มีก๋ำลังวังชาดี บ่ทำก๋านทำงานหยังตี้เป๋นประโยชน์ต๋นประโยชน์ผู้อื่น ศรัทธาญาติโยม แสดงว่าเฮาประมาท ผิดศีลผิดธรรมอยู่ทุกวี่ทุกวันตลอดเวลา บ่มีธรรมะมาก๋างกั้นป้องกั๋นตั๋วเองหื้อตกไปสู่อบายเลย ก็ถือว่าเฮาประมาทอยู่ ชีวิตยังบ่แปงแฮงมี สนุกสนานม่วนนั่น กิ๋นเหล้าเมายา ทำผิดศีลผิดธรรมตลอด อันนั้นคือความประมาท ปล่อยหื้อความโลภ ความโกรธ ความหลง เข้ามาครอบงำจิตใจ๋ ยังขี้โกรธ ขี้โลภ ขี้หลงอยู่ ทุกวันทุกเวลา บ่ตระหนักว่าวันนึ่งจะต้องต๋าย โลภไปทำไม ต๋ายอยู่ดี เอาหมวกพอดีนี้บ่ได้กา นะ แต่คนส่วนใหญ่ก็คือเมื่อกิเลสตัณหามันขับมันจ๋ำไป ก็ทำไปนะ ศรัทธา กึ๊ดบ่ดี ทำบ่ดี พูดบ่ดี ซึ่งสิ่งเหล่านี้เป๋นอกุศลกรรม ถ้าตราบใดตี้เฮายังกึ๊ดบ่ดี พูดบ่ดี ทำบ่ดีอยู่นั้น แสดงว่าเฮาตั้งอยู่ในความประมาท ฉะนั้นต้องตระหนักหื้อหันนะ ศรัทธา กับข้าวสำรับเดียวนี้เตือนเฮา หื้ออย่าประมาทในชีวิตนะ ถ้าเฮาประมาทในชีวิตผ่อเลยนะ นอนอยู่ในหั้น ข้าวกับข้าวจัดล้ำลุกมากิ๋นได้ลอ นี่ เฮากิ๋นเมื่อเป๋นคนเท่านั้น ทำความดีก็เช่นเดียวกั๋น กุศลกรรมก็ต้องฮีบทำเมื่อเฮายังมีชีวิตอยู่ อย่าได้ประมาทเป๋นอันขาด อันนี้เปิ้นเตือนเฮา ข้อตี้สามสอนเรื่องกรรมนะ สำรับนึ่งนี่สอนเรื่องกรรม บ่ใจ้เป๋นพิธีไสยศาสตร์ บ่ใจ้เป๋นพิธีไสยศาสตร์ บ่ใจ้กึ๊ดไปว่าผีจะมานั่งกิ๋นอย่างตี้ว่า บ่มี บ่กิ๋น นะ แต่เปิ้นสอนเฮาเรื่องกรรม คนต๋ายบ่ได้มากิ๋นข้าว แต่กรรม นะ ก๋านกระทำต่างหาก ตี้จะต๋ามไปหื้อผล นะ ศรัทธา เฮาทำกรรมดีนะ คนต๋ายนี่จะเสวยอะหยังได้ จะกิ๋นอะหยังได้ กิ๋นสิ่งตี้ได้ทำไว้แล้วนะ ศรัทธา คือความดีตี้ทำไว้ส่งผลหื้อไปภพภูมิตี้ดี กรรมบ่ดี กรรมชั่ว ตี้ทำไว้ก็หนีบ่ป๊นนะ ศรัทธา หน้าหีบศพจึงเป๋นเครื่องสอนเท่ากับเครื่องสอนใจ๋ บ่ใจ้ของเซ่นเจ้าเซ่นผีแต่ประก๋านใดนะ กึ๊ดดีๆ ศรัทธา ไปหันแล้วหื้อตระหนักหื้อได้ เปิ้นบ่ได้เยียะหื้อคนต๋ายกิ๋นแน่นอน แต่ว่าเยียะหื้อคนเป๋นเนี่ยได้หัน ได้ฮู้ ได้หัน ได้เตือนตนเอง ได้เตือนตนเองว่า เฮาทำกรรมอันใดไว้ เฮาก็จะต้องเป๋นเจ้าของแห่งกรรมนั้น ทำดีก็ได้ฮับผลเป๋นความดี ความสุข บุญกุศล ต๋ายไป ไปอยู่ภพภูมิตี้ดี อยู่สวรรค์ อยู่ในตี้ตี้บ่มีความลำบาก บ่มีใผมาค่ำคาราวี มาบุบมาตี๋ แต่ว่าถ้าทำกรรมบ่ดีไว้ กรรมบ่ดีนั้นก็ขับจ๋ำนำไปสู่นรกอบายภูมิต่างๆ แม้กระทั่งเดรัจฉานนะ เป๋นเดรัจฉาน เป๋นงัว เป๋นควาย เป๋นจ๊าง เป๋นม้า เป๋นสัตว์ตังหลายนะ เป๋นหมู เป๋นหมา ไล่ไปนะ เป๋นเป็ด เป๋นไก่นี่ นกหนูหูปีกตังหลายนะ ศรัทธา ถ้าเป๋นสัตว์อย่างนั้นต้องหวาดระแวงหวาดกั๋ว โดนบุบโดนตี๋ โดนไล่ฆ่า โดนไล่ฟันอยู่ตลอด ก็เพราะอะหยัง ศรัทธา เพราะกรรมตี้เฮาทำไปก่ะ ถ้าทำบ่ดีกะผลกรรมมันก็นำไปสู่ตี้บ่ดี ถ้าทำดีผลกรรมตี้ทำไว้ก็นำไปสู่ภพภูมิตี้ดีตังหน้า เบื้องหน้า ข้อตี้สี่นะ สำหรับนึ่ง เตือนใจ๋หื้อญาติปี้น้องลูกๆ หลานๆ ว่าวันนี้เฮาเอาข้าวไปวางหื้อป้อหื้อแม่ปู่ย่าต๋ายาย หื้อคนในโลงนั้นได้กิ๋น วางหื้อเขา บ่ได้กิ๋น ไปวางหื้อเขา แต่วันนึ่งแน่ เมื่อเฮามาเป๋นคนตี้อยู่ในโลง คนอื่นอันเป๋นลูกเป๋นหลานญาติกาวงศ์วาน ก็จะทำหน้าตี้อย่างตี้เฮาทำเนี่ย เอาสำรับมาวางไว้ตี้หน้าหีบศพของเฮา ฉะนั้นจึงควรถามตนเองว่า ก่อนจะถึงวันนั้น เฮาเองนี่ได้สั่งสมความดีไว้ปอแล้วละยัง สั่งสมคุณงามความดีไว้ปอแล้วละยัง ศรัทธา ถามตนเองทุกวัน วันนี้ได้ทำความดี เป๋นปาไถย เป๋นข้าวห่อไว้หื้อตั๋วเก่าแล้วยัง นะ บุญนี่ศรัทธาญาติโยม จะเป๋นห่อข้าวตี้ใผก็ลู่เฮาไปบ่ได้นะ ทรัพย์อื่นๆ มากมายอันเป๋นทรัพย์ภายนอก โภคทรัพย์ตังหลาย ทรัพย์สินสลิงคารตังหลาย บ้านสวนเรือกนา ไร่นา ไฮ่นาป่าตางนะ ตี้ดินนะ ทรัพย์สมบัติอื่นๆ เงินทอง คำขาบาทไต้ เครื่องประดับมีก้าตังหลาย คฤหาสน์สวยหรูตังหลาย ตี้ดินหลายร้อยไร่ หลายปันไร่ มีสิทธิ์จะไปเป๋นของคนอื่น มีสิทธิ์จะถูกโกง จะถูกปล้น จะถูกไฟไหม้ จะถูกน้ำพัดพาไปได้ ทั้งนั้นศรัทธา หมายความว่าทรัพย์ตังหลายภายนอก มีสิทธิ์จะสูญหายไปโดยประก๋านต่างๆ โจรภัย ราชภัย อุทกภัย อัคคีภัย วาตภัย อย่างต่างๆ ภัยธรรมชาติต่างๆ โจรก็สามารถลักไปได้ ภัยต่างๆ ก็สามารถทำหื้อทรัพย์สินเฮาเสียหายได้ แต่ศรัทธาญาติโยม บุญอันเป๋นสิ่งตี้เฮาสะสมไว้เก็บไว้นั้น แล้วแปลกนะศรัทธา บุญนี้มันจ๋ำเป๋นจะต้องแป๋งตี้เก็บมันเนาะ ฮะ บ่ได้แป๋งตี้เก็บนะศรัทธา บ่ต้องจดนะ บุญนี่นะ ทำบุญไปบ่ต้องจด มันมีคนทำหน้าตี้ มีเตวดาทำหน้าตี้แตนเฮา ก็เฮาทำบุญเปิ้นจดแต้มไว้ละ จดไว้ตี้เตวดาทำหน้าตี้จดบุญเฮาไว้ เก็บบุญเฮาไว้ บุญของใผของมันอะศรัทธา ลิ้นจักบุญของใผของมัน เฮาบ่ต้องทำหน้าตี้ มีหน้าตี้ทำอย่างเดียว คนอื่นจะสะสมไว้หื้อเฮา เก็บไว้หื้อเฮา นี่ศรัทธา เป๋นสิ่งวิเศษ เป๋นสิ่งวิเศษบุญนี่นะ ทำบุญหื้อตานนะ รักษาศีล ปฏิบัติธรรมทาน กรรมฐาน ทำหื้อเกิดเป๋นบุญเป๋นกุศล พอมันเกิดเป๋นบุญกุศล ผลิดอกออกผลมาเป๋นความสุขหื้อเฮาแล้วยังบ่ปอ มันก็ยังไปเป๋นทรัพย์นะ ทรัพย์อริยทรัพย์ เนี่ย ตี้เก็บไว้ในคลังสมบัติคลังบุญของเฮานั้น บ่มีใผตี้จะช่วงชิงแย่งชิงไปได้ นี่ บ่มีใผจะเอาบุญของเฮาไปได้นะ บ่มีใผจะลู่ของใผไปได้ เออ กูมีบุญ กูลู่บุญมึงอี้นะ เอาบุญมึงมาปั๋นกูจิ่มอี้นี่ มีนะศรัทธา มี อนุโมทนาบุญแบ่งบุญเนี่ย ได้ก็ได้ ได้เป๋นบุญของเขาไป ก๋านอนุโมทนา ถ้าเฮาอนุโมทนาบุญกับคนอื่น คนตี้เปิ้นทำบุญนั้น เฮาอนุโมทนาเป๋นบุญของเฮาได้ แต่บุญของเปิ้นก็คือบุญของเปิ้นนะ ส่วนบุญตี้เฮาอนุโมทนา เฮาก็ได้ของเฮา เฮาทำบุญใหญ่ เฮาปัตตานุโมทนามัย ปั๋นบุญก็หื้อกับคนอื่น ปั๋นบุญหื้อคนอื่น บุญของเฮาก็เป๋นบุญของเฮา บุญตี้เฮาปั๋นหื้อเขา ก็เป๋นบุญตี้เฮาปั๋นหื้อเขา เป๋นสิทธิ์ของเขาตี้จะเอาหรือบ่เอา ถ้าเขาเอามันก็ไปปู๊น อยู่ในสนามราบคำของคนนั้นไป อี่ป้ออี่แม่ตังหลาย อันนี้เปิ้นเตือนใจ๋หื้อเฮานะ ทำดีก็ดีล่ะ ได้ดีเป๋นบุญเป๋นกุศล ทำชั่วนะ ก็ไปเก็บไว้คลังความชั่ว ความชั่วก็ขับจ๋ำเฮาไปสู่นรกอบายภูมิตี้ลำบากตี้เดือดร้อนนะ เปิ้นว่าทำกรรมบ่ดีไว้ลำบากภายหลัง ทำกรรมดีไว้ก็สำบายไปหน้า เป๋นเตือนเฮาไว้ ลูกหลานวันนี้เขาเอาข้าวมาวางหื้อเฮา วันนึ่งเฮาจะต้อง วันนี้เฮาเอาข้าวไปวางหื้อเขา วันนึ่งคนอื่นจะมาวางหื้อเฮา ฉะนั้นจึงควรถามตั๋วเองก่อนจะเถิงวันนั้น ได้สั่งสมยังบุญยังกุศลไว้ปอแล้วยัง มั่นใจ๋ละ มั่นใจ๋ขนาดเจ้า เออ ดีแล้ว แต่ถ้า กึ๊ดว่าบ่มั่นใจ๋ แต่ก็ต้องทำต่อไป บุญนั้นเป๋นสิ่งตี้จะต้องสะสมอย่างต่อเนื่องไปเรื่อยๆ ไปเรื่อยๆ จ๋นกว่าจะหมดลม ถ้าเฮาบ่สะสมบุญนะศรัทธา เปิดโอกาสหื้ออกุศลกรรมเจริญ มันก็จะมายึดพื้นตี้หัวใจ๋เฮา ถ้าบ่ทำกุศล มันก็จะทำอกุศล นี่ ฉะนั้นหน้าตี้ของเฮาก็คือละอกุศล ทำกุศลหื้อเถิงพร้อมทุกวันทุกวัน ทำความดีหื้อนักขึ้นนักขึ้น บ่ต้องกั๋วบ่มีนัก ความดีบุญนี่ยิ่งนักยิ่งเบา ยิ่งนักยิ่งเบา ยิ่งนักยิ่งทำหื้อเฮามีความสุขเนี่ยศรัทธา บ่ต้องไปกั๋วบุญเนาะ แล้วก็ข้อตี้ห้านี่ เตือนใจ๋หื้อลูกหลานว่าอย่ามาเลี้ยงป้อแม่ต๋อนต๋าย โอ้ย อี่ป้ออยากกิ๋นนั่น อี่ป้ออยากกิ๋นนี่ เปิ้นชอบมักสะแล แก๋งสะแล สะแลแปงน่ะ อี่น้อยแปงตะหื้อก็จะซื้อหื้อเปิ้นกิ๋น ตื้อ ตื้อ กั๋วเสี้ยงกั๋วเสีย อี่ละ เฮ้อ ต๋อนนี้เปิ้นมีชีวิตอยู่นี่ โต้ ไปหันกำแล้วนะ เอากับข้าวกับป๋าไปหื้อเปิ้นกำแล้ว ต๋อนเปิ้นต๋ายไปไล่ซ้อซื้อของตี้เปิ้นอยากมาหื้อกิ๋น แล้วเปิ้นจะกิ๋นได้กา ฮะ เนาะ อี่ป้ออี่แม่ตังหลาย กิ๋นได้ กิ๋นได้นะ เอาไปตานหื้อตุ๊เจ้า ตุ๊เจ้าก็กิ๋นไปเหียนะ ข้าวติ๊บน้ำติ๊บ 10 ประก๋านไปเถิงเปิ้น ก็รสชาติมันเหมือนแก๋งสะแลตี้เฮาแก๋งหื้อเปิ้นต๋อนเปิ้นยังคนน่ะ เออ เนาะ ยามตี้ป้อแม่มีชีวิตอยู่ หื้อเลี้ยงก๋ายเปิ้นหื้อดี เลี้ยงก๋ายเลี้ยงใจ๋ป้อแม่หื้อดี เลี้ยงก๋ายโดยอาหารก๋านกิ๋น เลี้ยงใจ๋โดยกำอู้ดีๆ ก๋านไปเยี่ยมไปเยียน หาอะหยังไปหื้อเปิ้นได้จื้นอกจื้นใจ๋ อันนี้มาฝาก อันนี้มาฝาก เอาเรื่องดีๆ ไปอู้กับเปิ้น อี่ป้ออี่แม่เป๋นยังได ต๋อนนี้เจ็บป่วยเมื่อยไข้ตี้ไหนตรงไหน เออ เจ้าบ่ได้มาบ่อย วันนี้เยียะกับข้าวตี้อี่แม่ชอบมาหื้อกิ๋นนา ศรัทธา เต้าเลี้ยงก๋ายเปิ้นโดยอาหาร ความจริงกับข้าวจะลำบ่ลำ บ่สำคัญเต้ากับว่า ได้หื้ออาหารใจ๋กับเปิ้น แค่ลูกเต้ากลับมาบ้าน เข้ามาบ้าน มาหาป้อหาแม่นะ เดือนละครั้งก็ยังดี เปิ้นก็จะจื้นใจ๋ จะมีความสุข แต่บางคนเนี่ย โอ้ย อี่ป้อเจ็บนักนะ เออ เดี๋ยวถ้าอี่ปี้ว่างจะไป เฮ้ เอ ถ้าเปิ้นต๋ายแล้วไห้ กิ่งแกกกิ่งแกก อี่ป้อ อี่ป้อ ย้ำท่าน้องก่อนฮะ ไห้ต๋อนนั้นมีความหมาย ต๋อนตี้เปิ้นมีชีวิตอยู่ คือสิ่งตี้ลูกหลานเฮาต้านเจ้าตังหลายควรจะตระหนักสำนึกว่า เป๋นเวลาสำคัญตี้สุดตี้จะได้ดูแลผู้เป๋นปุพการีของเฮานะ เลี้ยงก๋ายหื้อต้าน เลี้ยงใจ๋ต้านหื้อดี เพราะว่ายามต๋าย เฮาทำอย่างนั้นบ่ได้ ศรัทธา เมื่อเปิ้นต๋ายไปแล้ว อาหารลำๆ เปิ้นก็กิ๋นบ่ได้ เอามาเป๋นอัน แค่ว่ามาปลอบใจ๋เฮาบ่ได้นะ ว่าเปิ้นได้กิ๋นนะ ความจริงเฮาก็ฮู้เปิ้นได้กิ๋น ต๋อนเปิ้นยังมีชีวิตอยู่ เปิ้นได้กิ๋นจริง โอ้ กับข้าวลำๆ อี่ป้อมได้กิ๋นเมินนะ โอ้ อันนี้อย่างนี้ลาบฟานกะ โอ้ เหมาะ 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 บ่ได้กิ๋นมาเป๋น 20 ปี๋แล้ว ฟานแม่นหยังป้อ ฟาน บ่ต้องถาม เขาเอามาลูกไหนมาหมัว เขาว่าฟานก็ฟานแล้วอี้นะ แก๋งผักแก๋งไม้ตี้เปิ้นชอบไปหื้อเปิ้นกิ๋น ศรัทธา นะ จะได้หันเปิ้นกิ๋น จะได้มีความสุข เวลาต๋ายแล้ว เฮาทำอย่างนั้น เปิ้นบ่ได้เนาะ ศรัทธา บ่ได้กิ๋นนะ แต่เปิ้นทำหื้อคนเป๋นได้ฮู้บ่ได้ ว่ามันเป๋นปริศ เพราะมันเป๋นปริศนาธรรม อย่าไปหลงกึ๊ดว่าเลี้ยงวิญญาณคนต๋ายลุกมากิ๋นข้าวนะ เปิ้นลุกมากิ๋นข้าวบ่ได้ ก็มีแต่มดแต่แมลงวันน่ะเนาะ ตี้มากิ๋นนั้นนะ ฉะนั้นต๋อนป้อแม่ยังมีชีวิตอยู่ จัดสำรับกับข้าวหื้อต้านได้กิ๋นโดยมือของเฮา ดีกว่าตี้จะเอามาวางไว้ต๋อนตี้เปิ้นบ่อาจจะฮับฮู้อะหยังแล้ว นะ ศรัทธา นะ คติธรรมในเรื่องนี้นะ ในเรื่องของสำรับกับข้าวหน้าหีบศพนั้น ก็คือบ่ได้เลี้ยงคนต๋ายนะ เลี้ยงคนสติคนเป๋นนี่แหละ ดูแล้วหื้อฮู้นะ ฟังแล้วหื้อได้ตื่นตั๋ว กึ๊ดแล้วหื้อได้เกิดปัญญา เปิ้นบ่ได้ทำเพื่อคนต๋ายนะ ศรัทธา ทำเพื่อคนเป๋นนี้นะ หื้อได้ฮู้ได้หัน จุดเตียนต๋ามตะเกียงไว้ตลอด ห้ามดับเนาะ ดับอี่ป้ออี่แม่จ๋ำได้ไปสู่สวรรค์จั๊นฟ้าอี้นะ มันใจ้ มันเกี่ยวกับต๋ามเตียน ตี้หื้อเปิ้นไปสวรรค์จั๊นฟ้า ต๋ามเตียนนี้นะ เตือนคนตี้อยู่ตังหลัง อยู่เป๋นลูกเป๋นเต้านี่ เตือนว่า ต้องมีแสงสว่างนำตางเน่อลูกเน่อ แสงสว่างก็คือปัญญา ปัญญามาจากไหน มาจากธรรมะของพระพุทธเจ้า เอาธรรมะเป๋นแสงสว่างในก๋านนำตางเฮานะ เป๋นดุจประดุจแสงสว่าง มีธรรมะอยู่กับตั๋วตลอดเวลา มีสติมีปัญญาอยู่กับตั๋วตลอดเวลา จะไปหื้อมันดับนะ ถ้ามันดับมันมืด มันไปไหนบ่ได้ ทำอะหยังด้วยความมืดนะ ก็จะบ่ปลอดภัย ยิ่งทำกรรมอะหยังต่างๆ ตี้เป๋นกรรมมืดกรรมดำนะ จะทำหื้อเฮาไปตกนรกหมกไหม้ เปิ้นจึงหื้อเอาธรรมนำตาง เอาแสงสว่างนำตาง จะไปหื้อมันดับนะ ศรัทธา เตือนคนเป๋นเพ่ บ่ได้เตือนคนต๋าย แต่ประโยชน์แหมอย่างนึ่งของก๋านต๋ามกลมไว้หั้น เปิ้นไปจุดธูปในหั้นเนาะ บางเตื้อบางคนก็ถือว่าต๋ามธูป จะไปหื้อธูปดับนะ เอาธูปเล่มใหญ่ๆ นะ เปลี่ยนนะ เนี่ย เหมือนกั๋น ก็คือกุณนะ กุณของพระธรรมนั่นเอง เอาพระธรรมมานำตาง เป๋นส่องแสงสว่างของชีวิต เฮาจะได้มีความสุขสมกับเป๋นชาวพุทธ ศรัทธา จัดงานศพหื้อมันได้บุญกุศล ได้อานิสงส์ เกิดธรรมสังเวช จะได้บ่มีความประมาท บ่หื้อประมาท บ่ใจ้ว่าไปเลี้ยงดูป้อแม่ต๋อนตี้เปิ้นต๋ายปู๊นนะ มีความหมาย ต๋อนเปิ้นเป๋นนะ เลี้ยงดูก๋ายเลี้ยงใจ๋เปิ้นหื้อดี อย่าได้ประมาทเด็ดขาด ใจ๊ปัญญา ใจ๊ธรรมะในก๋านดำเนินชีวิตเนาะ ศรัทธา เอาละ อู้ไปอู้มาผ่อเวลาแล้ว 48 นาทีแล้ว 16:48 จะปันเวลาศรัทธาอี่ป้ออี่แม่ได้โทรเข้ามา มาอู้มาจ๋า ปรึกษาหารือ แจ้งรายงานผลก๋านฮับฟังมาเนาะ 08088448 173 0808844173 อ้าว โทรมา โทรมา โทรมาได้แล้ว โทรมาได้เลย ถ้าอยู่เฉยๆ ก็ไม่ฮู้สัญญาณนะ ก็ไม่ฮู้กั๋นนะ เนาะ อ้าว อี่ป้ออี่แม่ตังหลาย โทรมาได้แล้ว โทรมาได้เลยเน่อ ตังลำปางฟังได้เถิงตี้ไหนตังใด เอ้า รายงานผลมาหน่อย รายงานผลกำเน่อ รายงานผลก๋านฮับฟังมาหน่อย หลวงปู่ส่งรูปภาพ 0808844173 0808844173 0808844173 อ้าว โทรมาได้เลยเน่อ อยากจะฮู้ว่าเปิ้นฟังตี้ไหนตังใด เสียงชัดกาบ่ชัด ตางตะวานี้เนาะ ช่างก็ได้ดำเนินก๋าน โอ้ ศรัทธา จบข่าวเลย เออ เอาโทรศัพท์เครื่องตี้ว่านั้นนะ เออ เอาโทรศัพท์เครื่องตี้ว่านั้นไปปู๊น ไปฮ้องอัน เอาไปป่อยอินเทอร์เน็ตเข้าเครื่อง เข้าอันคอมพิวเตอร์ของอันสถานีเนาะ เออ เหมือนจะไปได้อย่างนี้ ฮะ อาจ๋ารย์สมชาตินะ เอาเบอร์นี้ศรัทธา 0980052515 0980052515 ใผโทรมาเบอร์นั้นจบข่าวเน่อ 0980052515 ใจ๊เบอร์นี้ชั่วคราวไปก่อน 0980052515 ตังท้ายเน่อ 2515 2515 098005 แล้วก็ 2515 เอ้า โทรมาเบอร์นี้เอา เบอร์นั้นนี่เอาใจ๊ป่อยอินเทอร์เน็ตเข้าสถานี อาตมาอยู่นอกสถานี จัดอยู่ในห้องเน่อ 0808844 เออ บ่ใจ้ อันนั้นบ่ได้ 0980052515 อ้าว เบอร์นี้เบอร์เดียว เออ โอ้ ฟังกั๋นอยู่ก่อจ๊า 0980052515 เน่อ เอ้า ศรัทธาญาติโยม เอ้า ปี้น้องตังปู๊นเหรอ จดบ่ตัน ถ้าเป๋นเบอร์ใหม่นี่เปิ้นจดบ่ค่อยตันเนาะ บ่เป๋นหยังนะ เอาว่ากั๋นไป ศรัทธา ถ้าฟังได้ยินนะ ก็โทรเข้ามา ถ้าบ่ได้ยิน หรือว่าบ่ได้ฟัง ก็ไม่ฮู้เรื่อง ก็ไม่ได้โทรเข้ามาเหมือนกั๋น ช่วงนี้อยู่ในช่วงก๋านทดสอบสัญญาณเนาะ ก็ปรับปรุงไปเรื่อยๆ แต่ว่าอินเทอร์เน็ตนะ ของสถานียังบ่ได้ต่อสายต่อหยังไปเรียบร้อยกำเตื้อ อาศัยอินเทอร์เน็ตจากห้องของอาตมาส่งไปมันไก๋ ศรัทธา ก็เลยสัญญาณอินเทอร์เน็ตฮับบ่ได้ ก็เอาโทรศัพท์ เอาไปละไว้หั้นนะ 098 080 นั่นนะ เออ นี่ก็เปิด 20 0980052515 อ้าว มีใผโทรแล้วเนาะ เปิดเพลงแล้วเนาะ ขออนุญาตนำรายการจากลานะ โดยเพลงนะ ศรัทธาจะโทรมาก็ ถ้ามีโทรศัพท์ก็จะฮับสายนะ ต๋อนนี้ฟังเพลงไปก่อน หยาดน้ำตาพระอานนท์ बुद्धं शरणं गच्छामि। धम्मं शरणं गच्छामि। सङ्घं शरणं गच्छामि। พระอานนท์ออกมาข้างนอกแล้วยืน แอบสะอื้นกล้ำกลืนทุกข์ทมทวี องค์พระมุนินจะสิ้นแล้ว แต่เรานี้อาสวะมีมิสิ้นไป องค์พระบรมครูจะทอดทิ้งเราให้อยู่อย่างเดียวดาย นับแต่วันพรุ่งนี้ไม่มีได้ รับใช้องค์พระภควัน อานนท์นี้จะปูอาสน์ทั้งถือบาตรจีวร ถวายน้ำสงฆ์พระพักตร์ล้างพระกร บ้วนพระโอษฐ์อีกตามจร ผู้ใดใครหนอภายหน้า โอ้ เราดังนกหัดบิน แม่นกมาสิ้นสูญชีวา ปีกนั้นยังไม่กล้า ขาไม่แข็งแรงพอ ยังบินทลาต้องระวังรั้งรอ ปีกแม่แผ่คอยบินคลอได้พอหล่อเลี้ยงชีวัน เปรียบเป็นเช่นเราได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จเป็นพระอรหันต์ พระศาสดาก็จะมาปรินิพพาน ในราตรีนี้ไม่นาน ผ่านเลยลาลับล่วงไป โอ้ เราทำฉันใด เมื่อสิ้นแล้วพระผู้ทรงชัย พระอานนท์กำสด น้ำตานองหยดรินไหล ด้วยสุดจะฝื